저 가면 애들 많은데. 가자. 봐봐. 그 작성하시면 되거든요. 아, 네네네네. 안녕. 우리 떼거지로 몰려 있대. 네? 강강술래 아니야? 왜냐면 그러고 바로 두 달 뒤에 귀여워. 쟤는 왜 이렇게 귀여워? 내 자네 우리 렐레 피케 성상이 내일 앉아. 새로운 친구 들어와서 막상하자마자 뮤. 어디서 갑자기? 여기 애들이 사교성이 좋네. 정면에서 보니까 너무 그런 느낌. 뭔가 이렇게 귀여워. 이리 와. 귀여워. 놀아. 이쁜이 니 왜 못 끼는데? 아까 뭐라 이랬을 줄 알았어. 놀아달라. 아직 힘이 있구나. 잘 멀쩡해. 그러니까 아니 소리가 샤넬이가 짖는 소리인가. 아 근데 약간 억울하네요. 카페에서 내가 어디 가면 그렇게 짖으면서 화장실 좀 갔다 왔더니